އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން މުސްލިމުންގެ ހިތްކަމުގައިވާ ފަލަސްޠީނުގެ ބިމުގަ މިވަގުތު އެދަނީ އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން އެތަކެއް ވޭންތައް ތަޙައްމަލް ކުރަމުން، އެތަކެއް ކެކުޅުންތަކެއް އިޙްސާސް ކުރަމުން. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީތީ އަޅުގަނޑުމެން އެ އިޙްސާސްތަކުގައި ބައިވެރިވާންޖެހޭ. އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުންގެ ކެކުޅުންތަކަށް ލުޔެއް ހޯދާދިނުމަށް އަޅުގަނޑުމެންނަށް ވީ އެންމެ މަތީ ދަރަޖައަކަށް މަސައްކަތް ކުރަންޖެހޭ. އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ މީހަކު އެ މީހެއްގެ ފަރުދީ ޒިންމާ އަދާކޮށް، އަދި އަޅުގަނޑުމެން ޖަމާޢީ ގޮތުން ކުރެވޭ ކަންތައްތައް ކުރުމުގަ ދެމިތިބެންޖެހޭ. ވަގުތު ދިގުވުމުގެ ސަބަބުން އަޅުގަނޑުމެން މާޔޫސްވެ މޮޅިވެރިވާކަށް ނުޖެހޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ފަލަސްޠީނުގެ ޙައްޤުގަ ކުރެވޭ މަސައްކަތަކީ އެއީ އުއްމަތުގެ ޙައްޤުގަ ކުރެވޭ މަސައްކަތެއް. އެއީ އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް. އެއީ އަޅުގަނޑުމެން ކޮންމެ މުސްލިމެއްގެ މައްޗަށް ވާޖިބުވެގެން ވާ ކަމެއް. އެހެންކަމުން އެ މަސައްކަތުގެ މަތީގަ އަޅުގަނޑުމެން އެންމެން ދެމިތިބުމަށް ޢަޒުމް ކަނޑައަޅުއްވަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަށް ވީ ކޮންމެ ކަމެއް ކުރުމުގަ އަޅުގަނޑުމެން ދެމިތިބެން އެބަޖެހޭ. ވައްސަލާމު ޢަލައިކުމް.